ดา วันตี้ 18 เป๋นวันพระวันศีล แรม 15 ค่ำ เฮาฮ้องว่าเดือนดับ เดือน 6 ดับ เป๋นวันพระวันศีลวันตี้ 18 เปิ้นเน่อ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่าย วัดปากตางเจริญ ต้านผู้อำนวยก๋าน ต้านพระครูอภิวัฒนวิกรม ก็ได้ส่งไปต๋ามกระแสของตางอินเทอร์เน็ต ส่งไปทั่วโลก ทั่วโลก ใผจะฟังตางเน็ตก็ฟังได้ทั่วๆ ไป และมีหลายๆ สถานี เปิ้นมีจิตเป๋นกุศล ได้เกาะเกี่ยวเอาสัญญาณในอินเทอร์เน็ตมาออกอากาศ มาเข้าสถานีวิทยุแล้วออกอากาศ ตางสถานีวิทยุหลายตี้หลายแห่งตี้ปอออกศรัทธาญาติโยมได้ฮับฟังอยู่ ณ ขณะนี้ ต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง และขอขอบคุณศรัทธาสาธุชนทุกท่านตี้เปิดเครื่องฮับฟังพระธรรมเตสนาของพระคุณเจ้าทุกรายก๋าน ได้เป๋นอาหารจิตอาหารใจ๋แก่ศรัทธาญาติโยมตังหลาย เป๋นบุญเป๋นกุศล ตื่นมาได้ฟังพระธรรมเตสนาสาระกำสอนของพระสัมมาสัมพุทธเจ้า และเป๋นหน้าตี้ของพุทธศาสนิกชนตี้จะต้องปากั๋นส่งเสริมในหลักกำสอนของพระสัมมาสัมพุทธเจ้าสืบๆ ต่อกั๋นไป อาตมาได้นำเอาพระธรรมเตสนาจาดกมาเตสน์เป๋นประจ๋ำในรายก๋านมรดกธรรมกำเมือง วันนี้ได้นำเอาสุวรรณศิรสามาจ๋นเถิงต๋อนตี้ 4 ละ ปอออกศรัทธาญาติโยมตังหลาย ในต๋อนตี้ 3 ตี้เตสน์ไปเมื่อวันจันทร์ตี้แล้ว มาเถิงต๋อนตี้เจ้าศิรสาได้เดินตางไปกับป้อก๊าสะเปา ทั้งๆ ตี้มีแต่หัวนะ แต่มีความพยายาม อยากจะจ้วยแม่ แม่ก็เลยมีความตุ๊กข์ หาเจ๊ากิ๋นค่ำ ลูกศิรสาก็มีความปรารถนา อยากจะจ้วยแม่ อยากจะยกฐานะของแม่หื้อดีขึ้น ก็มีกำกึ๊ดว่าอยากจะไปก๊าไปขาย ทั้งๆ ตี้มีแต่หัว ก็ไปขอเดินตางไปกับป้อก๊าสะเปา ในก๋านก่อนตี้จะไปก็ไปยืมเงินผู้ใหญ่บ้านมา 500 มาซื้อพืชพัณฑ์ธัญญาหารต่างๆ ต๋อนแรกว่าเอาไปขาย โอ้ ในขณะตี้เดินตางไปกับป้อก๊าสะเปานั้น ไปหันใส่เกาะเกาะนึ่ง โอ้ น่าสวยสดงดงาม ปอเหมาะตี้จะหว่านพืชพัณฑ์ธัญญาหารต่างๆ น่าจะสมบูรณ์ดี เมื่อไปเถิงก๋างเกาะ มาไปเถิงผ่านเกาะนั้นก็ขอหื้อป้อก๊าสะเปาเนี่ย เอาเจ้าศิรสาลงไว้เนี่ย ก็ขอลงตี้เนี่ย บ่ไปก๊าไปขายตี้อื่นละ ป้อก๊าสะเปาก็บ่ขัดขืน เอาศิรสายกลงไว้ไปตี้เกาะ ก็น่าเป๋นห่วง ทั้งๆ ตี้มีแต่หัว ก็น่าเป๋นห่วงแต๊เน่อ เจ้าศิรสาก็บ่เป๋นหยัง ข้าจะขอลงตี้เกาะ หลังจากป้อก๊าสะเปาเอาลงตี้เกาะแล้ว ได้เวลาแล้ว เจ้าศิรสาก็แถลงร่างก๋ายออกมา มีตี๋นมีมือ เพราะว่าซ่อนอยู่ในหัวลอ เปิ้นอธิษฐานซ่อนอยู่ในตั๋วในหัว หลังจากนั้นก็มาเผี้ยวมาถาง แป๋วแป๋งตี้สถานตี้ปลูกพืชพัณฑ์ธัญญาหารต่างๆ หลังจากเสร็จเรียบร้อยแล้วก็หว่านพืชพัณฑ์ธัญญาหารต่างๆ ต่างนานา บ่เมินบ่นานบ่กี่วัน โอ้ ด้วยอภินิหารอย่างด้วยบุญกุศลบารมีของเจ้าศิรสา พืชพัณฑ์ธัญญาหารต่างๆ นานาก็งอกเงยดีงาม โอ้ สวยสดงดงาม เพราะตี้ดินก็ดี มีปุ๋ยดี ล้วนซุยดี ใผบ่เกยมาปลูกมาฝัง โอ้ หลังจากนั้นมีลูกของพญานาคอะ ลูกของพญานาค ลูกสาวสองคน มาเกยมาอาบน้ำเป๋นประจ๋ำ มาหันพืชพัณฑ์ธัญญาหาร ก็บ่นึกว่าจะเป๋นมีเจ้าของ ปะโธ่ ด้วยความคึกคะนองของลูกของพญานาคตังสอง โอ้ ไป ล่นเตียวไปเตียวมา จ๋นพืชพัณฑ์ธัญญาหารต่างๆ นานาล้มเสียหายปะตกปะเสี้ยง เมื่อเจ้าสองนางพญานาคได้ทำลายสิ่งต่างๆ นานา เจ้าศิรสาก็มาบอกว่า เออ สูเจ้าตังหลายมาอย่างนี้ ของมีเจ้าของนะ บ่ใจ้ว่ามาเกิดขึ้นมาบ่ได้เน่อ ของมีเจ้าของ โอ้ จะเยี่ยงใดแน่ ข้าจะหวังจะได้ขึ้นได้ขาย หวังจะได้เงินไปจ้วยแม่ ไปซื้อว่าหากิ๋น โอ้ ลูกพญานาคตังสอง ได้ฮู้อย่างอั้นก็ไปเล่าหื้อป้อหื้อแม่ฟัง ว่าไปทำเสียหายอย่างนั้น ป้อแม่ก็บ่สบายใจ๋ ก็เลยใจ๊หื้อนางเนี่ยไปชดใช้เน่อ หื้อไปชดใช้เจ้าศิรสา ไปจ้วยใจ๊เจ้าของสวนเน่อ นำเงินมาเถิง 216 โกฏิ 216 โกฏิ พร้อมกับแก้วแหวนเงินทองแหมเจ็ดประก๋าน ไปชดใช้ หลังจากนั้นเจ้าศิรสาก็ โอ้ โจคดี ได้เงินได้ทองมา ทั้งๆ ตี้เฮาบ่ได้ไปขึ้นไปขายหยัง พืชพัณฑ์ธัญญาหารต่างๆ ก็ยังเหลืออยู่ ยังเหลือใจ๊ หลังจากตี้ป้อก๊าสะเปาได้ไปก๊าไปขายครบเดือน ก๊าขายกั๋นหมดก๋นเสี้ยงแล้วก็ปิ๊กมาละ ปิ๊กมาแว่ มาแว่ฮับเจ้าศิรสาก็เป๋นห่วงว่า โอ้ จะเป๋นอันตรายอย่างใดก๊า จะอยู่กิ๋นอย่างใด เฮาเป๋นห่วง เออ เมื่อไปเถิงเจ้าศิรสาก็เล่าเหตุก๋ารณ์หื้อฟังต่างๆ นานา โอ้ ผลสุดท้าย เปิ้นได้ดีกว่าเฮาไปก๊าไปขายเสียด้วยซ้ำไป หมู่ป้อก๊าสะเปาตั้ง 500 คน โอ้ ยังได้เงินได้ทองนักกว่าเฮาไปก๊าไปขายเป๋นเดือนๆ หลังจากนั้นก็ไปนำไปส่ง เมื่อไปเถิงฝั่งก็ฮ้องแม่จันทานมาฮับเอาเจ้าศิรสา แม่ก็ดีอกดีใจ๋ตี้ลูกศิรสา สุวรรณศิรสาปิ๊กมาอย่างปลอดภัย พร้อมโดยเข้าของเงินทองต่างๆ นานา พระธรรมเตสนาจาดกต๋อนตี้ 3 ก็จบลงเพียงแค่นี้ เฮามาฟังในต๋อนตี้ 4 เจ้าสุวรรณศิรสาจะเป๋นอย่างใดนั้น ก็ขอป้อออกศรัทธาญาติโยมตังหลายได้ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนาสุวรรณศิรสาต๋อนตี้ 4 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จตุตถาธัมมเตสนาสัมปัตตาสุวรรณศิรสาเดติ บัดนี้อันว่าพระธรรมเตสนาสุวรรณศิรสา ก็มาเถิงผูกถ้วนสี่แถมเล่า ปางเมื่อองค์กษัตริย์เจ้า ใส่เกล้าหมู่เสนาหื้อสร้างพระพรา หลังใหญ่กว้าง นายจ้างก่อสร้างวิศวกรรมหื้อจัดทำโดยเร็ว พร้อมโดยก๋านเล่นม่วนได้เต๊อะ หมอโหราผู้ดูฤกษ์งาม เสนาปฏินา ส่วนอันว่าอามาตย์เสนา ได้ฮับบัญชาตังหนุ่มเฒ่าตั๋วเต้าตี้ กาละนั้นพราหมณ์โยติกา เป๋นวันฤกษ์ชัย หมดวันใสแจ้งปลอด เป๋นวันยอดพระยาวาน จอมองค์ธรรมดำรัส หื้อพร้อมพรั่งทั่วมณฑล เสียงโกลาหลมีก้อง ตังลูกน้องหมู่ขุนนาย ห้างริพลหลายหืนกะมึน กึ่นเก๊าตังไปสู่ป้อเจ้านาถปิมปา อันเป๋นธิดามัทราช อันเป๋นเจื้อจาติกษัตรา นำมันปัณณาการของฝากเถิงพญามัทราชเตวี ยออัญจุลีกุ้มเกล้าพระบาทเจ้าองค์คำ แจ้งความประสงค์ตันไส้ ถวายส่งหื้อเปิงเจิงปัญญา ส่วนพญามัทราชก็อนุญาตป๋งวาง มอบปิมปานางหน่อเนาแก่เจ้าพรหมทัตราชา ฝูงเสนาอามาตย์ ฝูงเสนาอามาตย์หื้อบังเกิดแก่แห่นแห่เจ้าสุวรรณปารา มีก๋านพิธีสมเสกหื้อเป๋นเอกจายา ก๋านวิวาห์ยศยิ่ง หื้อถวายส่งเจิงปัญญา ส่วนพญามัทราชก็อนุญาตป๋งวาง มอบปิมปานหน่อเนาแก่เจ้าพรหมทัตเสนา หน่อเนาแห่นแห่เข้าสู่เมือง มีก๋านพิธีสมเสกหื้อเป๋นเอกจายา ก๋านวิวาห์ยศยิ่งหื้อเป๋นมิ่งมงคล เสียงหมู่คนเกิกก้อง เขาโห่ร้องเอาใจ๋ ฝูงไพร่ไตตื่นเต้น เขาม่วนเล่นแอ่วดูงาน เพราะเป๋นก๋านอันยิ่งใหญ่ ตุ๊กสิ่งภาษากะนานา ต๋ามพระบาทไท้ปัญจากั๋นเถิงเวลามารอด ตลอด 3 วันก็ทำขวัญอภิเษกเป๋นจอมเอกราชา ก๋านวิวาห์มงคลดำรงยศสถาพร ขอจอมภูธรพรหมทัตเจ้า กับหนุ่มเนาปิมปาหื้ออยู่สุขาเตี้ยงเต๊า อายุเจ้าจุ่งยืนนาน อัปปราภาเก เสี้ยงจิรกาลนานมาตั้งแต่เก๊า พรหมทัตเจ้ากษัตรา ได้สมรสกับพระนางปิมปาหน่อเนา ก็มีลูกเต้าสืบสายมาเป๋นราชธิดาหนุ่มหล่อ เป๋นเจื้อหน่อพระมารดา มีนามาสามเจ้า ผู้ปี้เก๊าจื้อว่าสุวรรณเตวี ผู้ทวนสองจื้อนามว่าเจ้าสุวรรณจันทรา ส่วนภคินีดาน้องเนา งามหยาดฟ้า จื้อว่าสุวรรณกันธา สามธิดาหน่อน้อย งามสดซ้อยวิไลวงศ์ เป๋นธิดาองค์พรหมทัตเจ้ากับนางเจ้าปิมปา พระชนมายุเจ้า 14 15 16 ขวบเข้า วัสสาลำดับมา งามเหมือนสาวสวรรค์ฟากฟ้า จุติแหล่งล่าเมืองคน เพราะบุญกุศลจาติก่อน สามนางน้อยอ่อนเจิญเจริญวัย ก็มีหั้นแลนา อิตาเนวังตังปรักขามิ ตี้นี้จักจ๋าเถิงเจ้าศิลสาหน่อหนาว อยู่กับแม่เจ้าจันทาน สุขเกษมสารเจ๊าค่ำ หมดความโศกเศร้ากังวล เพราะบุญกุศลแห่งเจ้าสองแม่ลูกเต้า อยู่สุขเจยบาน รัตติกาลคืนนึ่ง เจ้ามาคิดตื่นหอระไทย เจ้ามีใจ๋โดยกามเทพ โดยก๋านซ่องเสพก๋ามารมณ์ ก๋านคว้าต๋ามความนิยมของสัตว์โลก ยังบ่ปู๊นโอฆะสงสาร อยู่ในสันดานตัณหากิเลส เป๋นต้นเหตุอกุศล หน่อพันธสปนตนวิเศษ ฮู้โดยเหตุกามา เจ้ามาพิจารณากึ๊ดสอด กึ๊ดตลอดไปมา เมื่อใดจาจักได้สมเจบมโนรม จักได้สู้สมรวมรัก ได้เฟยฟักสิเนหา กับแม่ญิงผู้มีปุญญานุภาพ เจริญยศราบ 32 ประก๋าน มีรูปโฉมอันวรรณะอันงามพร้อมถ้วน สมปานเลิศล้วน เป๋นแม่ญิงถูกถ้วน ได้จื้อว่าคนงาม ขอแม่ไปถามเหนือเหนือใต้ใต้ ก็ล่างว่าได้ดั่งอารมณ์จาแลนา ส่วนจันทานแม่ไท้แสนโศกไหม้วิงวอน นางเล่าลมภูธรลูกน้อย เจ้าอย่าได้ต่ำก้อยดวงไทย เจ้าลองกึ๊ดไปหื้อถี่ถี่ หื้อฮู้ตี้นักเบา ว่าสองคนเฮาแม่ลูก มีสิ่งพันผูกหลายประก๋าน เฮาเป๋นคนตุ๊กข์ผานหมัดไหม้ คนยากไร้เข็ญใจ๋ ตระกูลวงศ์ใหญ่ปี้น้อง บ่มีเปื้อนป้องวงศา เป๋นคนอนาถากั๋นอยาก เพราะวิบากเวรกรรม เถิงมีเงินมีคำใจ๊จ่าย ก็บ่ใจ้เป๋นของง่ายจะแลนา เจ้ามีแต่ศิรสาหัวเต้าอั้น ร่างก๋ายตี๋นมือนั้น แข้งขาลูกก็บ่มี บ่เหมือนคนธรรมดาในโลก แม่นี้ตุ๊กข์โศกเปื้อองค์จาย เปิ้นเป๋นเจ้านายยศใหญ่ เฮาเป๋นคนไพร่เดินดิน ตี้อยู่ตี้กิ๋นก็มีตูบน้อย เป๋นไพร่น้อยบ่มีบุญหน่อ พุทธังกูลบอกกล่าว ต๋ามฮู้ข่าวมีมา ลูกสาวพญาพรหมทัตเป๋นกษัตริย์ผ่านปารา มีธิดาน้อยนาถเป๋นเจื้อจ้าดพระภูบาล บ่ใจ้คนสามัญต้องเต้า เป๋นลูกเจ้านั่งครองเมือง มียศเรืองตั๋วลา เป๋นเจ้าฟ้าผาบปารา จื้อสุวรรณกันธาน้องหล้างามสง่าปานเตพเกิดเมืองบน มีบุญกุศลมากล้วน ลักษณะถูกถ้วน 32 ประก๋าน ขอวอนวานแม่เจ้าไปขอหน่อเน่าสุวรรณคันธามาเป๋นจายาลังใด ขอแม่ไท้จุ่งไปปันเขาลังปอหันใจ๋ลูก เพราะความรักผูกสิเนหากั๋นได้นางสุวรรณกันธามาเป๋นกู้ จีวิตลูกนี้จักอยู่ยืนนานกั๋นบ่นาน กั๋นบ่ได้นางนงคราญน้องแก้ว ลูกจักต๋ายแล้วแม่จันทาน ลูกได้อธิษฐานโดยสัจจะปารมีเตี้ยงมั่น ขอแม่นั้นจุ่งพิจารณาดูเดเต๊อะแม่เหย ลูกอธิษฐานส่วนนางจันดาล มีความตุ๊กข์ผ่านแต่เล่า จึ่งห้าม จึ่งห้ามหน่อเน่าศิลาสา ว่าแม่นี้นากึ๊ดยากจักออกปากวอนขอ สองแม่ลูกนี้หนอเป๋นไพร่ เปิ้นเป๋นเจ้าใหญ่นายโต ต้านจักโมโหเกลียดหน้าคนต่ำจ๊าเดินดิน จักเปียงปินศักดิ์ใหญ่ ตั๋วเป๋นไพร่หัวแดง ใค่ฮักแปงลูกเต้า ขอลูกเต้าพิจารณากำอุปมาเปรียบได้ เหมือนคนบาปใบ้สันดาน เป๋นอันธพาลหยาบกล้า หันเดือนดาว หันเดือนดาวอยู่ฟ้า ขอแม่เอาลง เพราะความประสงค์ใค่ได้ ร้องไห้ต่อมารดา หันดวงตาดาราแวดล้อม วังแวดอ้อมพระจันทร์จร ร้องไห้วอนแม่ไท้ ว่าขอลูกอยากได้พระจันทรา แม่บ่มีปัญญาเอาได้ เตรียมเผียบไว้ก็มาได้เกมมารดา จักไปขอนางสุวรรณกันธาดังลือ ขอห้ามลูกไท้จุ่งฟังนา ส่วนเจ้าศิลาสาโพธิสัตว์เจ้า ฟังแม่เจ้าเข้ามา ฟังแม่เจ้ามารดาจ๋าบอก จ๋ำนิ่งอยู่เลยบ่อู้ฟู่กับมารดา นางคิดตนาไปสาม สงสารบ่น้อยเจ้าจักต่ำก้อยดวงฤทัย นางจึ่งปลอบใจ๋หน่อเนาว่าแม่จะเข้าไปไหว้สา กันต้านเสนาผู้ใหญ่ต๋ามตี้เจ้าคิดไว้แต่เดิมมา แม่จักไปขอสุวรรณกันธาหื้อเจ้า จักเข้าเฝ้ากราบบังคม นางเล่าลมลูกเต้าว่าอย่าได้โศกเศร้าเลยนา นางก็จูบจมศิลาสาลูกแก้ว บอกลูกแล้วนางก็เข้าไปสู่ปารา ไปหาเสนาผู้เฒ่า จ้วยไปกราบทูลป้อเจ้าและพระราชมารดา ก็มีในวันนั้นแลนา ตามะทังภะกะเสนโต สัตถา อาหาสัตถาสัพพัญญู ต๋นเป๋นครูแก่โลก นำสัตว์ข้ามโอฆะป๊นสงสาร พระจักได้ไขนิทานบทหลังมาหื้อแจ้ง พระจึงแสดงเตสนาเป๋นคาถาว่า อามันตาริตวา ปุตตัง มหาสัจจัง ราชะตะลัง ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ปางเมื่อพระตถาคตะเกิดเป๋นศิลาสากุมารวันนั้น ได้อ้อนวอน ได้อ้อนวอนแม่จันทานนมัสการอามาตย์ผู้เฒ่า จ้วยขอหน่อเนาสุวรรณ สุวรรณกันธา ลูกสาวของพระยาพรหมทัตเป๋นกษัตราเสวยราชย์ มหาปราสาทเมืองปาราณสีแลนา ตะโตปัฏฐายา ปางเมื่อนางจันทานนมัสการอามาตย์เฒ่าเสนาเก๊าปุรี ไขกำดีเป่งปอยว่าเจ้าหนุ่มน้อยศิลาสา อันเป๋นปุตตาข้าคอย หื้อข้าน้อยมากราบวันตา ขอกับเสนาผู้ใหญ่จ้วยขอนางนาไทยสุวรรณกันธา อันเป๋นธิดาน้องเน่าลูกพระเจ้าฟ้าผาบปารา เปื้อความสิเนหาใค่ได้ ขอข้าม่อนไท้จ้วยวอนวาน ขอสงสารม่อนข้าเดเตอ อามัจโจตัสสาอาคัจฉา ส่วนอามาตย์ผู้เฒ่าฮู้เรื่องเก๊ามีนา จึงว่าจ๋าตอบต้านนาง หื้อบ่ฆ่าบ่ย้านโต้ษอาญา เป๋นฉันใดนามาออกปากได้ มาขอลูกไท้ต้านองค์คำ บ่ควรดีทำสักน้อย เฮาเป๋นไพร่น้อยสักต่ำสักตินา เปรียบเหมือนดั่งกาดำก่ำเศร้า จักมาเปรียบเจ้ายุงทอง ใจ๋ลำพองอวดกา บ่แยงนาแหน่เมืองนาง เป๋นคนเบาบางต่ำจ๊า บ่ควรเสือกหน้าหยาบทารุณ บ่ฮู้จักเป๋นบุญเป๋นกุณเป๋นโต้ษ ต้านจักเกี้ยวโกรธโกธาบ่ขุนนา ต้านจักลงอาญาแห่งข้า บ่ไว้หน้าแก่คนใด ข้าเก๋งใจ๋พระทัยต้านเจ้า ข้านี้เล่าบ่ยอมไปจาแลนา สาปี ส่วนจัณฑาลบัณฑิตนางคิดจ๋นใจ๋บ่น้อย คิดเถิงลูกน้อยสั่งกำมา นางก็หาเสนาไปแถมคนนึ่งเล่า นางก้มเกล้ากราบวันตา ไขขียาอามาตย์เจ้าเล่าแต่เก๊าตี้มีมา ส่วนเสนาปฏิเสธ กั๋วเป๋นเหตุโตสา เก๋งอาชญาล้นเกล้า องค์ต้านเจ้าผู้บาน โต้ษเถิงประหารเข็ญฆ่า เอาดาบกล้าตัดหัว เสนากั๋วโต้ษต้อง จึงบอกแก่เจ้านาฏน้องจัณฑา ข้าบ่อาจอาญาเก๋งกล้า จักไปขอลูกเจ้าฟ้า หื้อแก่ลูกมึงนางแลนางเอ๋ย สาปี ส่วนนางจัณฑาลหัวอกปานจักแตก ร้อนรายแรกเรรน นางบ่อาจตะลงต๋นอยู่ได้ ร้องร่ำไห้ไปมา จึงไปหาเสนาถ้วนสาม ไขกำงามตี้ถ้อย ข้าม่อนน้อยกราบวันตรา ไขขียาต๋ามตี้หน่อน้อยสั่งมา ด้วยบุญญาอานุภาพจักไข จักได้เป๋นพญาผาบโลกา ปุพเพสันนิวานา มารอดแล้ว จักได้มิ่งแก้วราชชายา เสนาผู้นั้นรับรองแม่นมั่นแก่นางจัณฑาล ข้าจักไปวอนวานน้อมเกล้า ตั๋วแห่งเจ้าจุ่งก่อยฟังเด็ดเตอ โสปนารัญโญ อันสันติกัง กัจฉันโต ส่วนเสนาผู้ใหญ่จึงไปกราบไหว้จอมราชา ขอทรงพระกรุณาโปรดเกล้า องค์ปิ่นเกล้าจุ่งอภัย ร้ายดีใดๆ ก็ขอยกโต้ษ ขอได้โปรดขุนนาง บ่ใจ้ประมาทปราศา แห่งเบื้องพระบาททรงธรรม ทูลถามกำแม่นมั่น มีนางคนนึ่งนั้น จื้อว่านางจัณฑาล เป๋นคนผ่านต่ำก้อย มีลูกจายหนุ่มน้อย จื้อว่าศิลาสา เป๋นเด็กขาอายุ 16 ขวบเข้า ขอข้าบัดเจ้ากราบทูลพระองค์ ขอเป๋นราชวงศ์บรมบาท จักขอน้อยนาถสุวรรณกันธา อันเป๋นธิดาผู้กล้า ขอพระเจ้าฟ้าเป๋นมิ่งเตวี ขอพระจุ่งมีโผดกรุณา อย่าได้เป๋นโต้ษเป๋นภัยแลนา ราชาตัสสะวจนังสุตวา ส่วนพระราชาปิ่นเกล้า เมื่อได้ฟังเจ้ามากราบทูลสา ทรงพิจารณาถี่ถ้อยว่าเด็กอ่อนน้อยศิลาสา คงเป๋นผู้มีบุญญานุภาพ จึงสามารถมาวอนขอตั๋วกูนอจะลองใจ๋ ถ้าเป๋นลูกหน่อไท้ ผู้ทอนจักเปิงบ่จักเปิงปนยกหื้อแก่หน่อไท้กุมาร ถ้าเป๋นคนสามัญบาปใบ้ กูจักบ่ไว้แก่จีวา หื้อมรณาม้วยจาด เพราะลบล้างอำนาจพระราชา ต้าวจึงสั่งเสนาอามาตย์ ถ้ามันมีความสามารถเต๋มตั๋ว สร้างขัวเงินคำแต่งตั้งแต่บ้าน เถิงต้าตั้งผาสาทเวไชย เฮาจักยกสายใจ๋สุวรรณกันธา อันเป๋นลูกหล้าหื้อแก่หนุ่มน้อยศิลาสา กันบ่สร้างมาต๋ามกำสั่ง หื้อสมดั่งกำบัญชา กูจักลงอาชญาโต้ษใหญ่ กูบ่ไว้แก่จีวา กูจักลงอาชญาเข่นฆ่า บ่ไว้หน้าแก่คนใด ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าห้องเหตุสุวรรณศิลาสา ผูกถ้วนสี่ก็บังคมสมเร็จสดี พระธรรมเตสนาจาดก เรื่องสุวรรณศิลาสา ผูกถ้วนสี่ก็จบลงเพียงแค่นี้ ปอกศรัทธาญาติโยมตังหลาย ตี้จบลงไปในต๋อนตี้สี่นี้ ก็ปอจะสรุปใจ๋ความโดยย่อๆ ในเนื้อหาสาระของพระธรรมเตสนาศิลาสา ทีนี้ขอกล่าวเถิงยังมีเมืองเมืองนึ่ง จื้อว่าเมืองปาราณสี ปกครองโดยพญาพรหมทัต พญาพรหมทัตราชพระราชา มีเสนาอามาตย์ มีพระราชเตวี อยู่กั๋นอย่างสุขสมบูรณ์ดี อยู่มาบ่เมินบ่นาน พญาก็ได้มีพระราชธิดาจากพญานางปิมปาอันเป๋นแม่ มีลูกถึงสามคนด้วยกั๋น คลอดลูกออกมามีสามคน ตั้งจื้อคนแรกว่าสุวรรณเตวี คนถ้วนสองจื้อว่านางจัน สุวรรณจันตา ส่วนคนตี้สามจื้อว่านางสุวรรณกันธา พญาพรหมทัตกับมเหสีปิมปา ก็ฮักเลี้ยงมาอย่างดี ทีนี้จักอู้เถิงเจ้าสุวรรณศิลาสาแหมกำนึ่ง เจ้าสุวรรณศิลาสาก็อยากจะมีคู่ครองเอาเว้ย มีจิตมีใจ๋อยากจะมีคู่ครอง เหมือนกับมนุษย์โลกทั่วๆ ไป ก็มาอู้กับแม่ว่า เออ แม่เอ๋ย เฮาอยากจะมีคู่ครอง แม่ก็มาได้ยินอย่างอี้ก็ตกอกตกใจ๋ โอ้ เจ้ามีแต่หัวแน่ เจ้ามีแต่หัว เจ้าจะมีคู่ครองได้อย่างใด แถมบ่ปอหื้อไปสู่ขอ หื้อไปอู้ไปจ๋ากับลูกของพญาพรหมทัตเกิน อันเจ้ามีความคิดมีความปรารถนาอยากจะได้ลูกของพญาพรหมทัต อันเป๋นลูกหล้า จื้อว่านางสุวรรณกันธา แม่ก็มาเตื๋อนมาปลอบจิตปลอบใจ๋ โอ้ ลูกเหย เฮาในฐานะตี้เป๋นไพร่ เป๋นคนตุ๊กข์คนจ๋น มีอยู่ตูบน้อย ทีนี้จะไปขอเอา จะไปขอเอาลูกพญาเจ้าเมือง โอ้ มันบ่เหมือน มันบ่สมเหตุสมผล เมื่อศิรสามีความคิดต้องก๋านอย่างนั้น ก็ได้มาอู้กับแม่ มาปรึกษาแม่ ก็มีความตกอกตกใจ๋ เปิ้นมีบุญญาปารมี โอ้ ขอแม่ไปถามหื้อก่อน หื้อแม่ไปถามกำเน่อ แม่ได้ยินอย่างอี้ก็เป๋นหนักอกหนักใจ๋ ไปอู้ไปจ๋ากับผู้มียศถาบรรดาศักดิ์ใหญ่เนี่ย อู้ แม่บ่ใค่ถนัด มานึกเถิงสภาพของลูก มีก้าหัว ตี๋นมือตั๋วก็บ่มี แม่ก็ได้เตื๋อนลูก ว่าอย่าได้ไปคิดอย่างอั้นเน่อ อย่าไปคิดใหญ่ใฝ่สูงอย่างอั้น เฮาทั้งๆ ตี้บ่มีญาติอยู่บ้านนอกคอกนา เถิงมีเงินจ่ายใจ๊ก็ต๋าม มีเงิน ถือว่ามีเงิน มีเงินเถิงได้มาเป๋นหลายโกฏิเนี่ย มาได้มีเงินเถิง 216 โกฏิ มีแก้วแหวนเงินทอง อู้ นักหนาป่าป้านอี้เต๊อะ เถิงเฮาจะเป๋นคนมีเงินมีทองจ่ายใจ๊ก็ต๋าม แต่มันบ่ใจ้จักง่ายเน่อ เปิ้นเป๋นเจ้าเป๋นนายใหญ่โต เฮาเป๋นไพร่อยู่ตูบน้อย ศิรสาก็บ่ลดละความพยายาม ขอแม่ไปขอจ๋นได้ แม่ก็จ๋ำเป๋นด้วย ไปด้วยความจ๋ำใจ๋ ไปด้วยความจ๋ำใจ๋ นางก็ไป เข้าไปในวัง ไปขอหื้อเสนาอามาตย์ ไปอู้ไปจ๋ากับพญาพรหมทัต ไปขอคนแรก อู้ ข้าบ่เอาเน่อ ข้ากั๋วอาชญาของพญาพรหมทัต เสนาอามาตย์คนตี้นึ่งผ่านไป บ่ยอม บ่ยอมไปอู้ไปจ๋า คนตี้สองแถมก็บ่ยอม บ่ยอมไปอู้ไปจ๋า คนตี้สามเนี่ย โอ้ มันคงอินดู อินดูนางจัณฑาล แม่ของเจ้าศิรสาตี้มาวิงวอน มีความปรารถนา นางจัณฑาลผู้เป๋นแม่ได้ยิน มีความปรารถนานั้น ก็เลยไปวิงวอนต่ออามาตย์คนตี้สาม จึงตกลงแหละ จกตกลง ไปกราบทูลพญาพรหมทัต ว่าลูกสาว ว่าลูกของตนเองเนี่ย มีความปรารถนาอยากจะได้มาเป๋นเจื๊อจาติวงศาของพญาพรหมทัต คนตี้สามใจ๋อ่อน หันนางเศร้าโศกเสียอกเสียใจ๋ ร้องห่มร้องไห้เข้ามาด้วยความอินดู ได้ฮู้สา ได้ฮู้เรื่องราวต่างๆ นานา เสนาคนตี้สามเข้าไปหาพญาพรหมทัตละ พญาพรหมทัตได้ฮู้เรื่องราวต่างๆ นานาว่า เปื้อมาขอนางน้อยนาฏลูกสาวคนจื้อว่าสุวรรณกันธา พระองค์ได้ฟังดูแล้วก็ว่า เออ คงจะเป๋นผู้มีบุญญาปารมีละ เถิงมาขอ เถิงกล้ามาขอ แต่จักลองดูก่อน จักลองดูบุญญาปารมีของผู้นี้ก่อน คนตี้จื้อว่าศิรสานี่นะ ต๊าวพญาก็ได้บอกเสนาผู้มารายงานว่า ถ้าจายผู้นั้นนะ มีความสามารถสร้างขัว สร้างขัวคำ เป๋นคำกั๋นนะ สร้างขัวคำ คือตั้งแต่บ้านมาจ๋นเถิงพระราชวัง ข้าจักยกเอานางสุวรรณกันธาหื้อแก่จายผู้นั้น กันบ่สามารถสร้างยังขัวคำ มีโต้ษเถิงต๋ายเน่อ บ่จะมาทดลองอย่างนี้บ่ได้เน่อ ถ้าจายผู้นั้นมีความสามารถสร้างขัวคำตั้งแต่บ้านมาจ๋นเถิงพระราชวัง ข้าก็จะยอมยกนางหื้อเป๋นคู่ครอง ถ้าบ่สามารถทำได้ เอาชีวิตเป๋นเดิมพันเน่อ นางจันทานผู้เป๋นแม่ได้ทราบดังนั้น โอ้ ตกอกตกใจ๋ ก็จึงได้จะนำเอาเรื่องนี้ไปบอกแก่เจ้าศิรสาอันเป๋นลูก ลูกจะตกลงหรือไม่ พระธรรมเตสนาจาดกเรื่องเจ้าศิรสา สุวรรณศิรสา ผูกตี้สี่ ก็จบลงเพียงแค่นี้ พวกศรัทธาญาติโยมตังหลาย ก็ติดต๋ามฮับฟังพระธรรมเตสนาศิรสาในต๋อนต่อไป เวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋า แจ้งผลก๋านฮับฟัง 081 289 8992 ขอขอบคุณเน่อ ตี้แจ้งผลมาตางเฟซ แม่หลวงสายฝน จันทร์กุณะ บ้านหนองผาขาว อำเภอป่าซาง แม่สลินทิพย์ บุญเลิศ อยู่กรุงเทพฯ แม่เรนู ชัยวงศ์ แม่เรนู ชัยวงศ์ ก็ขอขอบคุณอนุโมทนา พ่อหลวงอ๊อด รองนายกองค์การบริหารส่วนตำบลแม่ก๊า ว่า ชิดชบา คุณสมพร รัตนัง ขอขอบคุณนะ ฮับสาย เจริญปอน ไหว้สาพระคุณเจ้า โทรมาจาก โทรมาจากไหน จากแม่เรือนแสนต๋อ เหนือลำปางเจ้า แม่เรือนแสนต๋อ ฟังชัดเจนดีเนาะ ตี้วังเหนือเนาะ อันนี้เจ้า ฟังขึ้น 90 เจ้า โอ้ ฟังชัดเจนเนาะ แม่เรือน เจ้า โอ้ ขอบคุณ ขอบคุณเน่อ ก๋ำลังใจ๋เน่อ บุญฮักษา อยู่ดีมีสุข เจ้า สาธุเจ้า เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุขแก้ว บ้านศิลาพร สิทธิ บ้านโฮ่งละปูนเน่อ บ่าเดี่ยวนี้ผูกถ้วนสี่แล้วเนาะ ผูกถ้วนสี่ บุญของเปิ้นจะเถิง เปิ้นไปสู่ขอ มันเป๋นบุญของเปิ้นจัดแล้วล่ะเนาะเจ้า เนื้อนาบุญ นาบุญเปิ้นมีนะเจ้า แน่นอน เจ้า กราบไหว้สาเน่อ ชัดเจนเน่อเจ้าต้านพระครู คลื่น 98.75 วัดห้วยตองสักนะเจ้า ขอขอบคุณเมินเน่อ เจ้า ฟังทุกวันจันทร์นะเจ้า บุญฮักษา สาธุ สาธุเน่อเจ้าเน่อ เจ้า ต้องมีคนมีบุญญาบารมี เพราะเป๋นหน่อโพธิสัตว์เจ้า ถ้าบ่มีบุญญาบารมี เถิงจะเป๋นอย่างใดก็ได้ก็ต๋าม คงบ่สำเร็จดังความปรารถนา เจ้าจะทำต๋ามตี้พระราชาฮับสั่งหรือไม่ คงจะสำเร็จอะ เพราะเงินทองก็มีเยอะแยะ ได้ฮับจากพญานาคมา ได้ฮับตี้ลูกพญานาคไปทำลายพืชพัณฑ์ธัญญาหารต่างๆ นานา เอามาชดใช้ เอามาทดแทนตี้พืชพัณฑ์ธัญญาหารตี้เสียไปอะ เถิง 216 โกฏิ 216 โกฏิ ถ้านับเป๋นเงินไทยก็ ปู๊นน่ะ เป๋น 2,000 น่ะ 2,516 โกฏิ โกฏินึ่งมีเต้าใด 10 ล้านอะ 10 ล้านเป๋นโกฏิอะ 10 ล้านเป๋นโกฏิ ดังนั้น 216 ก็ 2,016 2,160 ล้านอะ ปะเนาะ เงินเป๋นสมัยนั้นเป๋นเงินเต้าใด 2,160 ล้านบาทไทย สมัยนั้นก็มันจะเป๋นปันเป๋นหมื่นล้านปะกะ เป๋นหมื่นล้านปะกะ ถ้ามาโอ้เทียบเถิงสมัยปัจจุบัน อันนี้เถิงมามีก้ามีศิลป์เถิงขนาดนั้น ก็ต้องสามารถทำได้ หื้อเอาคำเนี่ยปูถนนนี่ละ ตางเปิ้นฮ้องว่าแป๋งสะพาน เออ แป๋งสะพานก่ายไปจ๋นเถิงพระราชวัง แต่จะอยู่ไก๋กั๋นมากน้อยแค่ไหน ก็บุญผู้มีบุญญาปารมีย่อมทำได้ ดังนั้นพ่อออกศรัทธาญาติโยมตังหลาย เฮาถือว่าบุญนี่จะทำหื้อสำเร็จทุกอย่าง ทำหื้อสำเร็จทุกอย่าง ดังนั้นเฮาควรดีสั่งสมไว้ซึ่งบุญ ทำทีละนิดทีละน้อย เจริญปอน ไหว้สาเจ้า โทรมาจากไหน แม่น้อยตาโทกลำปางเจ้า แม่น้อยตาโทก ฟังชัดเจนดีเนาะแม่น้อยเนาะ เจ้า ชัดเจนดีเจ้า เดี๋ยวเนี้ยแจ้งใสดี อันกะ เออ มันหมด สถานีใหม่เนาะ สถานีใหม่ สถานีวัดบรรพตสถิตเนาะ เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ เปิ้นจะมีก๋านทำบุญฉลองสถานีหื้อไปร่วมกั๋นเน่อ เจ้า แม่ก็ยังว่าเน่อ แม่ก็บ่ใค่สบายนะ แม่เจ็บแอวลุกบ่ใค่ได้ เออ อันนั้น ขอสุขภาพแข็งแรงเน่อ เจ้า บุญรักษา อยู่ดีมีสุข เพราะเปิ้นก็เอาป้าแม่เป๋นคนพิการเสียแล้ว เออ ขออยู่ดีมีสุขเน่อ เจ้า บุญรักษา แม่เป๋นก๋ำลังใจ๋นะต้าน เออ อยู่บ้าน อยู่กับบ้านนั้นมีอาก๋านอย่างใดก่อ มันก็ยังว่าถ้ามันก็ลุกได้พ่องบ่ได้พ่องเนี่ย ยังแควน ยังแควน ยังอยู่ดี อยู่ดีมีสุข เออ เฮาก็อดเอาไปเจ้านะต้านเอ๋ย ใช่ มีความอดทน รักษาสุขภาพ นอนเฮาก็ก่ายแหม เออ เฝ้าบ้านไปเน่อ เจ้า แม่เป๋นก๋ำลังใจ๋นะต้านนะ เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู แม่หลวงสายฝนเนาะ เจ้า วันนี้ชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า พระครูครับ เออ อากาศให้ดีเนาะ เจ้า อากาศมันเย็น ฝนก็หายไป เจ้า อยู่ดีมีสุข สบายดีก่อเจ้า เออ บุญรักษา สบายดี ปอใจ๋ได้อยู่ เจ้า แม่หลวงสายฝนก็สบายดีเนาะ เจ้า สบายดีเจ้า บุญรักษา อยู่ดีมีสุข เจ้า กราบไหว้สาเจ้า เจริญปอน 081-289-8992 ใผอยู่ตางใด แจ้งผลก๋านฮับฟังกำเน่อ 081-289-8992 วันนี้วัน 13 ค่ำ พรุ่งนี้เป๋นวันห่อวันดา วันฮือเป๋นวันพระวันศีล ขอหื้อได้ไปทำบุญใส่บาตร แสดงเถิงพุทธศาสนิกชนตี้มีความสนอกสนใจ๋ในก๋านทำบุญ ในก๋านอุปถัมภ์ค้ำจุนพระพุทธศาสนา ทนุบำรุงพระภิกษุสามเณรผู้อยู่อาศัย ในวันพูกนี้เฮามาปะกั๋นอีกครั้งนึ่ง ในต๋อน 2 ทุ่ม เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครูเจ้า โทรมาจากไหน นี่แม่พิสมัย นางแลห้างฉัตร อ๋อ แม่พิสมัย นางแล ลำปาง เจ้า สุริสา สุริสานี่ยังเมื่อกี้ผูกก็เจ้า มันมีทั้งหมดนึ่ง เหมือนดูแปดกา อ๋อ เจ้า โอ้ เจ้า อันปุ้น มันมีแปดผูกแม่นละ เจ้า เจ้า สี่เนาะ ข้างสี่ เจ้า ชัดเจนเลยเจ้า อ๋อ วัดมันพุ้นนะเจ้า อ๋อ ขอบคุณเน่อ เจ้า ไหว้สาเจ้า สาธุ สา แม่พิสมัย ศรีเทพดำรง 081-289-8992 วันพูกนี้ 2 ทุ่ม มาปะกั๋นอีกครั้งนึ่งในวันอังคาร อาตมาจะมาปบปะใน 2 ทุ่มของวันอังคารตี้ 3 ของเดือน วันพูกนี้ก็เป๋นวันอังคารตี้ 3 ละ วันอังคารตี้ 1 ก็คือวันตี้ 2 วันอังคารตี้ 1 วันตี้ 3 วันอังคารตี้ 2 ก็คือวันตี้ 10 มีนา วันอังคารตี้ 3 ของเดือนก็วันตี้ 17 วันพูกนี้ จะได้มาปบปะกั๋นในเวลา 2 ทุ่ม 2 ทุ่มวันพูกนี้ เมินๆ ในจะมาครั้งนึ่งในต๋อนเมื่อค่ำ ในต๋อนเมื่อค่ำ ในรายก๋านมรดกธรรมกำเมือง วันนี้เป๋นวันจันทร์ตี้ 16 วันจันทร์ตี้ 16 มีนาคม 2569 ได้มาปบปะกั๋นป้อออกศรัทธาญาติโยมตังหลาย เมื่อเฮามาปบปะกั๋นแล้วก็ถือว่าได้มีบุญญาปารมี ได้มีโอกาสได้มาปบปะกั๋น ได้มาหื้อ ได้มาอู้มาจ๋ากั๋น ก็ถือว่ามีบุญแหมวันนึ่ง เมื่อเฮาได้มาปบมาปะกั๋นแล้ว เฮาไม่มีลมหายใจ๋ก็อย่าได้ประมาทลาสา พิจารณาอยู่ตึงวันตึงวัน ว่าเฮามีความแก่เป๋นธรรมดา อย่าประมาทในวัย อย่าประมาทในวัย จะไปถือว่าข้ายังหนุ่มอยู่ ข้าจะอยู่ไปหื้อเมินอยู่ อย่าไปกึ๊ดอย่างนั้น ถือว่าประมาทในวัย ถือว่าประมาทในชีวิต เฮาจะต้องมีพิจารณาว่าเฮาก็มีความเจ็บเป๋นธรรมดา บ่ป๊นจากความเจ็บไปได้ บ่ป๊นจากมรณะ เฮาบ่ป๊นจากความต๋ายไปได้ ทุกคนจะต้องมีความต๋าย เมื่อต๋ายไปแล้ว เฮามีหยังเป๋นตี้เปิ้ง เฮามีหยังเป๋นตี้เปิ้ง ถ้าเฮาได้ทำคุณงามความดี ก๋านทำคุณงามความดีบ่ใจ้เฉพาะทำบุญหื้อตานเท่านั้นนะ หลักของก๋านทำความดีนะ มีถึงหลายๆ อย่าง เช่น นอกจากก๋านทำบุญหื้อตาน ก๋านทำบุญหื้อตาน สอง ก๋านรักษาศีลห้า ศีลแปด อย่างนี้เป๋นต้น ก็ถือว่าเป๋นก๋านทำบุญ ตานามัย บุญเกิดจากก๋านทำหื้อตาน ก๋านหื้อตานนั้นก็มีหลายลักษณะ อามิสตาน ก๋านหื้อสิ่งของ ข้าวป๋าอาหาร จตุปัจจัย ไทยทานตังหลายตังปวง เสนาสนะ คิลานาเภสัช ล้วนแล้วแต่เป๋นของหื้อตานตังนั้น ธรรมตาน ก๋านหื้อธรรมะเป๋นตาน ก๋านหื้ออภัยซึ่งกั๋นและกั๋นนี่สำคัญตี้สุด ป้อออกศรัทธาญาติโยมตังหลาย ก๋านผิด ก๋านทำอะหยังผิดหูผิดต๋าผิดใจ๋กั๋นเนี่ย หื้ออภัยซึ่งกั๋นและกั๋นเนี่ย เป๋นก๋านหื้อตานอันสูงเนาะ เป๋นอันหื้ออภัยซึ่งกั๋น โอ้ อภัย ขออภัยตวยเนาะ ยกโต้ษหื้อกั๋นเต๊อะ อย่าไปถือสาหาโต้ษกั๋น นอกจากก๋านหื้อตาน ก๋านรักษาศีล ก๋านเจริญภาวนา ก๋านทำจิตใจ๋หื้อสงบ พิจารณาลมหายใจ๋เข้าออก บ่ว่าสมถกรรมฐาน วิปัสสนากรรมฐาน พิจารณาเถิงอนิจจัง ทุกขัง อนัตตา ล้วนแล้วแต่เป๋นก๋านทำจิตใจ๋หื้อสงบ ทำหื้อเกิดสติปัญญา ก๋านจ้วยก๋านจ้วยงานสังคม ก็ถือว่าเป๋นก๋านทำคุณงามความดี บ่ว่างานวัด บ่ว่างานบ้าน ก๋านเคารพต่อผู้หลักผู้ใหญ่ เคารพต่อครูบาอาจ๋ารย์ ก็เป๋นก๋านทำความดี นี่ ก๋านทำบุญอุทิศส่วนบุญส่วนกุศลหื้อแก่ญาติ แก่เทพบุตรเทวดา ก็เป๋นก๋านทำบุญ ก๋านทำความดี ก๋านฟังธรรม ก็เป๋นก๋านทำความดี ก๋านบอกกล่าวหื้อคนอื่น เตื๋อนหื้อคนอื่นตี้ทำบ่ถูกบ่ต้อง ก็ถือว่าเป๋นก๋านทำความดี ก๋านมีความหันถูกต้อง เช่น หันว่าทำดีต้องได้ดี ทำชั่วก็ต้องได้ชั่ว ทำบุญต้องได้บุญ ทำบาปต้องได้บาป ทำบุญก็ต้องได้บุญ มีความหันอย่างนี้เปิ้นฮ้องว่ามีสัมมาทิฏฐิ มีความหันถูกต้องต๋ามหลักพระพุทธศาสนา ก็ถือว่าเป๋นก๋านทำบุญแหมอย่างนึ่ง ก๋านทำบุญมีหลายอย่างหลายประก๋าน ก็ขอหื้อสั่งสมไว้ทีละเล็กทีละน้อย ก็ย่อมได้ความสุขทั้งภพนี้ภพหน้า สุโข ปุญญัสสะ อุจจโย ก๋านสั่งสมไว้ซึ่งบุญ นำสุขมาหื้อทั้งภพนี้และภพหน้าอย่างแน่นอน อาตมาได้ใจ๊เวลามาปอสมควร ขอนำรายก๋านมรดกธรรมกำเมืองปิ๊กไปก่อน ก้อยปะกั๋นในโอกาสหน้า สำหรับวันนี้ขออำนวยอวยปอนหื้อกับปอออกศรัทธาญาติโยมทุกท่าน จงได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุคู่จุคน อายุ วัณโณ สุขัง พลัง